ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวเอ็กต้าเนาะครับเนาะ งวดวันที่ 19 ตุลา 68 เนาะครับเนาะ สำหรับลาวเอ็กต้าเนาะครับเนาะ กะมาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ สำหรับผลมันออกมื้อนี้เนาะ 982 เนาะ ข้างล่าง 45 982 เนาะ ข้างล่าง 45 พี่น้อง กะเข้าที่ 45 ตรงๆ เนาะพี่น้องเนาะ ตัวที่บ่าวภูมิเจาะเลยเนาะนี่ ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับแนวทางลาวเอ็กต้าเฮามื้อนี้ เข้าที่ 45 ตรงๆ เลยเนาะพี่น้องเนาะ แบบบ่ต้องกลับเลยพี่น้องนี่ 45 ตรงๆ เลยพี่น้อง 982 เนาะ ให้ 38 ออก 82 เนาะพี่น้องเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ข้างล่าง 45 เนาะครับเนาะ 45 982 เนาะพี่น้องเนาะ นี่ก็ถือว่าปังเนาะ สำหรับลาวเอ็กต้าเนาะ งวดวันที่ 19 นี่เนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปตามกันต่อเนาะครับเนาะ งวดวันที่ 20 เด้อพี่น้องเด้อ บัดนี้ 20 ตุลา 68 เนาะครับเนาะ สำหรับหวยลาวเอ็กต้าเฮาเนาะ ตามกันต่อเลยเนาะครับเนาะ สำหรับลาวเอ็กต้างวดวันที่ 20 ตามกันต่อเลยครับผม เพื่อบ่ให้เสียเวลาเนาะครับเนาะ ไปกันต่อเลยพี่น้อง 20 ตุลา 68 นี่เนาะ ก็มาเบิ่งนำกันเนาะ สิได้เด่นตัวใดเนาะครับเนาะ นี่ สำหรับงวดวันที่ 20 เนาะ เด่นมื้ออื่นนะพี่น้องเด้อ ให้เด่น 1 กับ 2 เนาะครับเนาะ นี่ เด่น 1 กับ 2 นะครับเด้อ สำหรับลาวเอ็กต้ามื้ออื่นเนาะ เด่น 1 กับ 2 ครับพี่น้อง ก็มาจับคู่นำกันเลยเนาะครับเนาะ สำหรับเด่น 1 กับ 2 เนาะพี่น้อง ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางนะพี่น้องเด้อ มีเข้ามีหลุดเนาะครับเนาะ ตัวเลขเป็นเพียงแนวทาง มีเข้ามีหลุดเนาะครับเนาะ ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง 13 14 15 23 24 25 กันเบิ้ลไว้เนาะครับเนาะ กันเบิ้ลที่ 11 กับ 22 เด้อพี่น้องเด้อ สำหรับลาวเอ็กต้ามื้ออื่นเนาะ ย้ำว่าตัวเลขเป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ มักตัวใดตัวใดก็เอาไปเป็นแนวทางเลยเนาะพี่น้อง สำหรับเด่นเนาะ มื้ออื่นเนาะ ให้เด่นไปที่ 2 เด้อพี่น้องเด้อนี่ ให้เด่นไปที่ 2 เนาะครับเนาะนี่ นี่ก็เป็นเพียงแนวทางเนาะครับเนาะ สำหรับหวยลาวเอ็กต้างวดวันที่ 20 เนาะพี่น้องเนาะ ชุด 3 ตัวพี่น้อง 324 624 สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ สวัสดีครับ